왜 많은 사람들이 눈을 뜨고 재채기를 하면 눈이 튀어나온다고 믿을까요? 대부분의 사람들은 재채기 할 때의 압력이 눈을 밀어낼 만큼 강하다고 생각하지만 사실은 전혀 그렇지 않습니다. 그렇다면 실제로 무슨 일이 일어나는 걸까요? 지금 설명해 드리겠습니다. 그런데 코가 있다면 좋아요를 누르고 구독하고 공유하고 링크를 복사해주세요. 뜻밖의 일이 일어날 수도 있습니다. 재채기를 할 때 압력은 코와 부비동을 통해 퍼질 뿐 안화로 전달되지는 않습니다. 눈은 안화 안에 매우 강한 근육과 인대에 의해 단단히 고정되어 있기 때문에 눈이 밖으로 튀어나오는 일은 물리적으로 불가능합니다.